네, 당직실입니다. 네, 2층입니다. 2층. 예, 201호 한민수. 한민수 씨. 예, 예. 이분이 어제 입원하셨거든요. 예, 캔서 터미널이에요. 예, 예, 그래가지고, 저는 세브란스에서 연명 한 2주 잡고 오셨어요, 그래요? 앞으로. 예. 예, 그랬는데 이분이 이제 보호자랑 다 했고, 주치의가 승합제랑 이런 거 안 쓰신다고 하셨거든요. 아, 뭘 하신다고요? 승합제랑 이런 거 안 쓰신다고 했고 보호자도 쓰지 말으라고 했고요. 우리야 편하죠, 그러면. 예예. 그래 DNR 써 있어요. DNR 그, 받은 거 있고요. 그 믿으면 안 돼요, 그래도. 예예. 예. 그래도 그거 참고만 해야지 믿으면 안 돼요, 너무. 예예. 그런데 BP가 지금 멘탈 체인지는 그렇게 있진 않아요. 어떻게 조금 왔다 갔다 하는데 누구냐고 물어보고 그런데 64에 44거든요. 지금 BP가 64에 40더라고요? 예예예. 안 되죠. 이거 올려줘야죠, 무조건. SPO2는 95%고. 잠깐만요. SPO2가 95%. 예, 그리고 멘탈 체인지는 아직은 없어요. 약간은 하트레이트는 얼마예요? 하트레이트는 23회. 아니, 102. 100이면 약간 예. 높은 건데 혈압이 너무 낮으니까 예. 일단 노멀셀 라인으로다가 예. 지금 플루이드 뭐 달려있나요? ODS 500이요. 두 개. 그 아니, ODS 1리터짜리 두 개 들어가고. 두 개를 가지고는 안 올라가거든요. 예. 노멀셀 라인을 500짜리를 탈 수가 없죠, 추월에다가. 예? 지금 저기 그 플루이드가 두 개 달려 있습니까? 같이 들어가고 있어요. ODS. 하나는 그 트라널 믹스에서 들어가고 있고요. 하나는 그냥 싱글로 들어가고 있어요. 싱글로. 그러면 루트를 두 개 잡아놨네? 아니요, 저기 캐버포트예요. 아, 예. 그럼 500cc를 연결할 수 있어요? 네. 노멀셀 라인을? 예예. 그러면 노멀셀을 연결해가지고 예. 일단 혈압이 최소한 100은 되게끔, 예. 100은 안 되도록 90은 넘게끔 예. 풀드롭 해주세요, 풀드롭. 풀드롭. 예, 알았어요. 이분 예. 넘시에이에요. 그렇다 하더라도 예예. 혈압이 지금 너무 떨어졌으니까 일단 올려야 되거든요. 예예. 예, 올려봅시다 한번요. 예, 네. 예. 네. 그리고 이 저 한민수 환자 말이죠. 아, 2층이 아닌가요? 예, 네? 2층이 아니죠, 거기. 4층이죠. 4층이에요. 예, 미안해요. 네. 그리고 지금 이 한민수 환자가 64가 혈압이 상당히 떨어진 거거든요. 근데 우리 병원에 어제부터 지금까지 하루 입원하면서 이렇게 떨어진 적이 많아요? 항상 보호자한테도 얘기하셔야 돼요. 보호자한테도 혈압이 많이 떨어지네요. 지금 최대한 우리가 그런 건, 도파민 같은 거 안 쓴다 하더라도, 승합제나 쓴다 하더라도 혈압을 올려보겠습니다. 그러나 혈압이 갑자기 떨어졌기 때문에 마음 준비는 하셔야 됩니다. 마음 준비, 다시 말해가지고 2주까지 간다는 보장이 없어요. 오늘 또 가실 수 있으니까 보호자들한테 딴소리 안 들으려면은 미리 워닝 해주는 게 좋습니다. 말할 때 예쁘게 하는 거 잊지 말고, 예. 말기암이라 이제 2주 동안 살아있을 거로 생각해가지고 병원에 왔는데 2주가 아니라 뭐 이렇게 되면 오늘 밤에 갈 수가 있는 것이니까 우리가 할 수 있는 건 최대하고, 이분 같은 경우는 이제 다행히 이제 뭐 승합제라든가 어떤 그 응급 상황에 대한 약들을 거부했기 때문에 뭐 돌아가신다 하더라도 우리 측은 아니지만, 그러나 그것은 그 사람들 말이고, 어떤 사람이 사실 환자가 돌아가시고 난 다음에 어떤 사람이 어떻게 나타나서 어떤 행동을 할지 모르니까 우리는 최대한 그 요양병원에서 할 수 있는 우리가 할 일을 최대한 하는 것이 좋지 않겠는가 해가지고 다시 한번 지시했습니다. 그 차트에다가도 이제 이걸 써놔야 돼요. 컴퓨터를 찾아가지고 그 201호의 한민수 씨. 이 얘기를 하면서 하이포텐션이라고 해가지고 서브젝티브로 그렇고, 오브젝티브는 BP가 현재 얼마냐 하면은 64, 44 상당히 낮은 편이고,
하트레이트도 약 100이니까 좀 높은 편. 그래서 지시사항이 노멀 셀라인은 풀드롭 300cc 하라고 했어요.